จารย์ทรงกลดพี่น้อง พระอาจารย์ทรงกลดระหว่างทำพิธีพี่น้อง โอ้ พระอาจารย์ทรงกลดขณะทำพิธีครับผมเนาะ พระอาจารย์ทรงกลดขณะทำพิธีเนาะ บรรจุหัวใจพี่น้องเนาะ เดี๋ยวจะสรุปให้เด้อพี่น้องเด้อ เดี๋ยวจะสรุปให้ครับ สำหรับวันนี้เนาะ พระอาจารย์ทรงกลดพี่น้อง เห็นกันไหม เห็นกันไหม ขึ้นวงอย่างสวยเลยพี่น้อง โอ้ พระอาจารย์ทรงกลดพี่น้อง ตามนั้นพี่น้องเนาะ เดี๋ยวจะสรุปให้ฟัง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สัคเค กาเม จะ รูเป คิริสิขะระตะเฏ จันเท มุข วิมาเน ทีเป รัฏเฐ จะ ธาเม ปะริวารา กัมมะเน เสวะ สิทธัตเถ ภุมมา จายันตุ เทวา สะระตะระวิกะเม ยักขะทักขะนาคา ทิฏฐันตา สันติเกยัง มุนิวะระวะจะนัง สาธะโว เม สุณันตุ ธัมมะสะวะนะกา มารับชมรับฟังบรรยากาศไปพร้อมๆ กันครับผมเนาะ วันนี้เริ่มทำพิธีได้เริ่มทำพิธี เบิ่งเอาเด้อ บัดนี้ อยู่ดวงตาอยู่ใดก็เบิ่งเอาบัดนี้นั่นล่ะ สิบรรจุได้ ถ้าบรรจุแล้วบ่เห็นได้แม่ ลอตเตอรี่น่ะบ่ให้เด้อ ลอตเตอรี่น่ะบ่ให้ ลอตเตอรี่ของอาจารย์โยเพิ่นไว้ ไผแม่สิเอาก็บูชา บูชาผู้ละใบสองใบก็เบิ่งว่ามักตัวใดอันใดก็เบิ่งเอาเด้อ ละ แม่ก็เบิ่งกันเอา อยู่หั่นล่ะ เพราะว่าเป็นดวงใจของปู่ ดวงใจของปู่เรา นั่นล่ะ เบิ่งเอา เบิ่งเอาอยู่นั่นล่ะ ปักธูปพุ้นเด้อ ปักหน้าวังเลย ปักหน้าวังเลย มื้อนี้เป็นมื้อบรรจุ อธิษฐานเอา ลูบเอาเด้อแม่เด้อ ลูบเอา อธิษฐานเอา ลูบเอา อธิษฐาน นั่นล่ะ ดวงตากับหัวใจอธิษฐาน รอลุ้นบรรยากาศครับผมเนาะ นี่คือเพิ่นกำลังร่วมอธิษฐาน ร่วมขอพรเนาะ เพื่อให้ได้วัตถุหัวใจ ไปเปิดโชคเปิดลาภ จั่งไปซื้อไข่แล้วก็ยาสูบแล้วก็น้ำดื่มมา บรรยากาศ เป็น ครับผมเนาะ ย่างไปทางในเพื่อเปิดโชคเปิดลาภ ธูปจุดชัย เอา เตรียมกระเป๋า บูชากระเป๋านำมหาเฮงก็มีเด้อ บูชากระเป๋านำมหาเฮง กระเป๋า บูชากระเป๋า บูชากระเป๋า เปิดทรัพย์ มหาเฮง ก็มีติดต่อทางทีมงานมหาเฮงแม่เจี๊ยบได้แล้วเนาะ บูชากระเป๋า ธูปเสี่ยงทาย ผู้ใดนั่นแล้ว บรรจุหัวใจแล้ว ผู้ใดอยากเปิดโชคเปิดลาภกันเข้าพุ้นเด้อบัดนี้ ถือจานขันห้าเข้าไปพุ้นละบัดนี้ เพื่อไปขอบารมีเปิดโชคเปิดลาภ เพื่อชีวิตสิได้ดีขึ้น ผู้ลางคนก็มาด้วยความลำบากก็มี ทุกข์ยากก็มี ลางคนก็รวยแล้ว ก็ให้รวยๆ ยิ่งๆ ขึ้นไป ขอบารมีจงบังเกิดขึ้นแก่โยมพ่อโยมแม่ ศรัทธาสายบุญที่มามื้อนี้ จงมีแต่โชคแต่ชัย ร่ำรวยกันทุกท่านทุกคนที่มาร่วมในงานมื้อนี้ รอลุ้นเลขธูปด้วยกัน ต่อไปก็จะเป็นการบรรจุหัวใจองค์ปู่และดวงตา อ่ะ นิมนต์อาจารย์โจขึ้นไปรอเลยเด้อ นิมนต์ขึ้นไปรอเลย ขอบารมี ภูมิวัดภูมิวา ปู่เจ้าย่าเจ้าบารมี เดี๋ยวจะจุดให้ FC เดี๋ยวจะเปิด เดี๋ยวจะจุดแทน FC เฮา โชคลาภก็แล้วแต่คนเฮา ทำบุญหลายก็ได้หลาย ทำบุญน้อยก็ได้น้อย เพิ่นว่า คือเฮาเฮ็ดนา แล้วผู้เที่ยวไปเบิ่งนาก็ได้นางามๆ ได้ข้าวงามๆ คือกันนี่แม่ ทำบุญก็คือกัน เฮาหมั่นทำบุญ อานิสงส์ก็เกิดขึ้น ได้โชคได้ลาภ ลาภลอยมันมา เอารอลุ้นเนาะพี่น้องเนาะ ลอตเตอรี่ที่เพิ่นเอามาไว้ เป็นมื้อบรรจุหัวใจและดวงตา ผู้ใดเป็นเจ้าภาพก็ขอให้มีความสุขความเจริญ ร่วมสร้างร่วมแปลง เพราะว่าดวงตาทำให้เป็นตาสว่างตาทิพย์ มองอันใดก็เป็นทิพย์เป็นธรรมไปเบิด หัวใจก็เป็นที่ทรัพย์ ขอเอา ลูบเอา ขอเอา ลูบเอา ถ่ายรูปไว้เด้ ถ่ายรูปบ่ได้มันบ่เห็นเด้ ลบเด้ เบิ่งเอา บูชาลอตเตอรี่ อยากเบิ่งโชคเบิ่งลาภ บูชา อยากเหมาก็เหมาได้ นั่นแหละ ใส่แล้วก็ใส่บายศรีเลย ลอตเตอรี่ก็ได้ บูชาลอตเตอรี่ก็ใส่เหน็บบายศรีไปเลย เหน็บบายศรีไปเลย มื้อนี้มื้อโชคมื้อลาภ เปิดโชคเปิดลาภ บรรจุหัวใจดวงตา มื้อสำคัญ ถ้าเฮาบ่มีดวงตา บ่มีหัวใจ ก็ย่างบ่ได้ ไปบ่ได้เด้อแม่ มื้อนี้มื้อสำคัญ นี่กลับไปบ่ เห็นกันไหม เห็นกันไหม เป่าสังเลย เป่าสังไปเรื่อยๆ เป่าสังไป เนาะพี่น้องเนาะ 18 19 เทื่อไปเรื่อยๆ เลย เป่าสังไปเลย ล้ม ล้ม ลอตเตอรี่ ลอตเตอรี่ครับผมเนาะ เบิ่งเด้อ แม่เจี๊ยบโชว์ให้เบิ่งโลด โชว์ให้เพิ่นเบิ่งหลายๆ โลด มีแต่รหัสปู่ล่ะ มีแต่รหัสปู่อย่างเดียว ผู้ใดอยากบูชาก็บูชา เบิดแล้วเบิดเลย บ่มีเด้น่ะ เบิดแล้วเบิดเลย นั่นน่ะ ไปเอาไว้หัวใจหลวงปู่ รหัสดวงตา เปิดไป อย่ารู้เครื่องไล่คุย รหัสดวงตา อันนั้นจะจุดธูปหาเอฟซี โอ้ ปานนั้นว่าข่อยถ้ามีหมากคนจะนอนที่ละ ก็ให้บักม่วงเบิด ปู่นนท์เพิ่นเฮ็ดบักม่วงก็ให้บักม่วงเบิด ออเดอร์บักม่วงเข้ารัวๆ อีแม่วานขายของให้เบิดไวๆ เด้ออีแม่เด้อ ผู้ใดขายของอีแม่ เอาลุ้นไปด้วยกัน ธุรกิจการงานค้าขายก็ให้เจริญรุ่งเรือง มีโชคมีลาภก็ให้ร่ำรวย ตัวไหนบ้าง อยู่ลูกแก้วนะครับ เอฟซี นี่สิบรรจุเด้อ บัดนี้พ่ออีแม่เอ้ย สิเริ่มบรรจุดวงตาแล้ว ปูนสิแข็งว่าซั่น ปูนสิแข็งเด้อ บัดนี้เด้อ เอา เห็นไปแล้ว เห็นไปครับ ไปเอาหัวใจกับดวงตา เอาอุ้มหัวใจกับดวงตามาเลยบัดนี้ แคป แคป อุ้มขันห้ามาจังพุ่นละ เข้าไปพุ่นละ เรียงคิวเข้าไปพุ่นละบัดนี้ เรียงคิวเข้าไป บรรยากาศครับผม บรรยากาศวันนี้เนาะ เอาแหละพี่น้อง ตามที่เห็นนั่นแหละเนาะ เขียนเอาชัดแล้วครับ เอฟซีครับ เดี๋ยวจะสรุปให้อีกครั้งหนึ่งนะพี่น้องด้วยว่า หลอดเอา หลอดเอา ขอบารมี หลอดเอา เบิ่งเอา เป็นจังใดเบิ่งเอา อธิษฐานเอา ขอให้ร่ำ ขอให้รวย มีโชค มีชัย ถืกโชค ถืกลาภ รางวัลที่หนึ่งเด้อ สิมาเฮ็ด มีตาไปบ่ได้ ชยันโต โพธิยา มูเล สักยานัง นันทิวัฑฒโน เอวังตวัง วิชโย โหหิ ชยาสุ ชยมังคะเล อปราชิตบัลลังเก เสเส ปัทวิโบกขเร ภิเสเก สัพพพุทธานัง อัคคัปปัตโต ปโมทติ สุนักขัตตัง สุมังคลัง สุปภาตัง สุหุฏฐิตัง สุขโณ สุมุหุตโต สุยิฏฐัง พรัหมจาริสุ ปทัง ยันโต โหติ หิ ชยาสุ ชยมังคะเล อปราชิตบัลลังเก สีเส ปั ทวิโบกขเร อภิเสเก สัพพพุทธานัง อัคคัปปัตโต ปโมทติ พี่น้องเนาะ เลขธูปครับผมเนาะ เลขธูปจุดวันนี้ 214 ครับผมเนาะ 214 เด้อพี่น้องเด้อ ไปนะครับ ตรงๆ ครับ 214 มาอีกแล้วครับ เอฟซีครับผม 214 นะครับ ที่แตง โอ้ พระจันทร์ทรงกรดพี่น้อง พระจันทร์ทรงกรดระหว่างทำพิธีพี่น้อง โอ้ พระจันทร์ทรงกรดขณะทำพิธีครับผมเนาะ พระจันทร์ทรงกรดขณะทำพิธีเนาะ บรรจุหัวใจพี่น้องเนาะ เดี๋ยวจะสรุปให้นะพี่น้องเนาะ เดี๋ยวจะสรุปให้ครับ สำหรับวันนี้เนาะ พระจันทร์ทรงกรดพี่น้อง เห็นกันไหม เห็นกันไหม ขึ้นวงอย่างสวยเลยพี่น้อง โอ้ พระจันทร์ทรงกรดพี่น้อง ตามนั้นพี่น้องเนาะ เดี๋ยวจะสรุปให้ฟัง ครับพี่น้องเนาะ สำหรับเนาะ ทั้งเลขธูป โอ้ เลขธูปตัวเก่าแม่พี่น้อง ออกตัวเก่าเนาะ ได้มาตัวเก่าเนาะ 214 เนาะ แล้วก็เลขดวงตาอยู่ ดวงตาอยู่กับหัวใจเด้อพี่น้องเด้อ แอดมินที่เห็นก็ประมาณนี้ครับ เนาะ แคปหน้าจอเอาพี่น้อง เพื่อได้โชคได้หมานนำกัน เฮงๆ ปังๆ ร่ำๆ รวยๆ ทุกท่านทุกคนครับผม เอา สวัสดีครับผม